ప్రణామాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రణామాలు అందరికీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామం. ప్రణామాలు ప్రభుజీ. భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ ప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి, నిత్యం భాగవత సేవయ అనేటువంటి ఈ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం, సుస్వాగతం. ఈ క్లాసులో మనము శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయమైనటువంటి వంది మాగధాదులు ఋతుమహారాజును స్తుతించుట అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము 11 మరియు 12వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయము 11వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. దురాసదో దుర్విషః దురాసదో దుర్విషః దురాసదో దుర్విషః ఆసన్నోపి విదూరవత్ ఆసన్నోపి విదూరవత్ ఆసన్నోపి విదూరవత్ నైవాభిభవితుం శక్యో నైవాభిభవితుం శక్యో నైవాభిభవితుం శక్యో
शक्यो नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः वेनारण्युत्थितो नरः वेनारण्युत्थितो नलः वेनारण्युत्थितो नरः नलः वेनारण्युत्थितो नरः दुरासदो दुर्विशः आसन्नोऽपि विदुरवत् दुरासदो दुर्विजहासन्नोऽपि दुर्विशः आसन् विदुरवत् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः హరే కృష్ణ మొత్తం శ్లోకం చూద్దాం దురాసదో దుర్విషః ఆసన్నోపి విదూరవత్ నైవాభిభవితుం శక్యో వేనారణ్యుత్థితో నలః दुरासदो మాధవి నీలపు మాతాజీ నాగరత్నం మాతాజీ हरे कृष्ण प्रभु दुरासदो दुर्विशः आसन्नोऽपि विदूरवत् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः। हरे कृष्ण। हरे कृष्ण प्रभुजी प्रणाम प्रभुजी दुरासदो दुर्विशः आसन्नोऽपि विदूरवत् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः। धन्यवादाలు प्रभुजी। हरे कृष्ण। हरे कृष्ण శ్రీనివాస సేవిక మాతాజీ గోపీనాథ్ ప్రభు हरे कृष्ण प्रभुजी दुरासदो दुर्विशाः आसन्नोऽपि विदूरवत् नैवाभिभवितं शक्यो वेनारण्युत्थितो नलः वेनारण्योत्थितो नलः। ధన్యవాదాలు ప్రభుజీ। హరే హరే కృష్ణ ప్రభుజీ నమస్కారం అండి దురాసదో దుర్విషః నాసన్నోపి విదూరవతు నైవాభిభవితుం శక్యో వేనారణ్యుత్థితో నలః। ధన్యవాదాలు ప్రభుజీ। హరే కృష్ణ పద్మిని వరదేవి దాసి మాతాజీ రామకృష్ణ శాస్త్రి ప్రభు హరే కృష్ణ ప్రభు ప్రణామాలు दुरासदो दुर्विशः आसन्नोऽपि विदूरवत् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः। हरे कृष्ण ధన్యవాదాలు। हरे कृष्ण प्रभु जी प्रणमालु दुरासदो दुर्विशः आसन्नोऽपि विदूरवत् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः। हरे कृष्ण प्रभु जी। మంజుభాషిణి మాతాజీ మేనకా మాతాజీ हरे कृष्ण प्रभु जी प्रणामालु दुरासदो दुर्विशः आसन्नोऽपि विदूरवत् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः। ధన్యవాదాలు ప్రభుజీ। హరే కృష్ణ ప్రభుజీ ప్రణామాలు दुरासदो दुर्विशः आसन्नोऽपि विदूरवत् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः।
ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు, భావము, భాష్యము. దురాసదః దరిచేర అసాధ్యుడు, దుర్విషః సహింపరాని వాడు, ఆసన్నః సమీపించి, అపి నను దూరవత్ దూరముగానున్న చందమున ఏవా ఇక్కముగా అభివితుం ఓడించుట నశక్యః సాధ్యపడదు, వేనరాజు అరణి అగ్నిని పుట్టించు కాష్టము, ఉత్తిత్తః పుట్టినట్టి, అనలః అగ్ని. హరే కృష్ణ. భావము. అరణి నుండి అగ్ని పుట్టిన చందమున పృథువు వేణుని మృత శరీరము నుండి జన్మించినాడు. అందువలన ఇతడు సదా అగ్ని వలె వెలుగొందగలడు. శత్రువులు ఇతని దరి చేరజాలరు. సమీపముననే ఉన్నప్పటికీ శత్రువులు ఇతని దరిచేరజాలక దూరంగా నిలువవలసి వచ్చును. అందువలన శత్రువులు ఇతనికి తాళజాలరు. ఎవ్వరునూ ఈ పృథు మహారాజును ఓడింపజాలరు. హరే కృష్ణ. ప్లీజ్ రిపీట్. అరణి నుండి అగ్ని పుట్టిన చందమున పృథువు వేణుని మృత శరీరము నుండి జన్మించినాడు. అందువలన ఇతడు సదా అగ్ని వలె వెలుగొందగలడు. శత్రువులు ఇతని దరిచేరజాలరు. సమీపముననే ఉన్నప్పటికీ శత్రువులు ఇతని దరిచేరజాలక దూరముగా నిలువవలసి వచ్చును. వలన ఇతనికి తాళజాలరు. ఎవ్వరును ఈ పృథు మహారాజును ఓడింపజాలరు. హరే కృష్ణ. భాష్యము. రాపిడి ద్వారా అగ్ని రగిలింపగలిగే ఒక పదార్థమైన కాష్టమే అరణి. యజ్ఞ సమయమున అగ్నిని అరణి వలన రగిలింపవచ్చును. మృతుడు అగు తండ్రి నుండి జన్మించిన పృథు మహారాజు అగ్ని వలె తేజరిల్లుచుండెను. అగ్నిని సమీపించుట సులభము కానట్లుగా పృథువు దరిచేరుట కూడా శత్రువులకు సులభంగా
కాజాలదు, సులభము కాజాలదు. వారు అతని సమీపముననే ఉన్నట్లు గోచరించినను అది సాధ్యపడదు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయము 12వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. అంతర్బహిశ్చ భూతానాం అంతర్బహిశ్చ భూతానాం అంతర్బహిశ్చ భూతానాం యన్ కర్మాణి చారణైః యన్ కర్మాణి చారణైః పశ్యన్ కర్మాణి చారణైః పశ్యన్ కర్మాణి చారణైః ఉదాసీన ఇవాద్యక్షో ఉదాసీన ఇవాద్యక్షో ఉదాసీన ఇవాద్యక్షో వాయురాత్మేవ దేహినాం వాయురాత్మేన దేహి హరే కృష్ణ. వాయురాత్మేవ దేహినాం అంతర్బహిశ్చ భూతానాం పశ్యన్ కర్మాణి చారణైః అంతర్బహిశ్చ భూతానాం పశ్యన్ కర్మాణి చారణైః ఇవాద్యక్షో వాయురాత్మేవ దేహినాం ఉదాసీన ఇవాద్యక్షో వాయురాత్మేవ దేహినాం అంతర్బహిశ్చ భూతానాం పశ్యన్ కర్మాణి చారణైః హరే కృష్ణ. శ్లోకం మొత్తం చెప్తారు మాతాజీ ప్రభుజీ. హరే కృష్ణ. అంతర్బహిశ్చ భూతానాం పశ్యన్ కర్మాణి చారణైః ఉదాసీన ఇవాద్యక్షో వాయురాత్మేవ దేహినాం सरलादेवी के माता जी, कोटेश्वरी माता जी. हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी. हरे कृष्ण. अंतर्बहिश्च भूतानां पश्यन् कर्माणि चारणैः उदासेन इवाध्यक्षो वायुरात्मेव देहिनाम्. हरे कृष्ण. हरे कृष्ण प्रभु जी.
అంతర్బహిశ్చ భూతానాం పశ్యన్ కర్మాణి చారణైః ఉదాసీన ఇవ దక్షో వాయురాత్మేన దేహినాం. హరే కృష్ణ. విశాలవతి మాతాజీ, భక్తవత్సల మురారిదాస్ ప్రభు. हरे कृष्ण प्रभु जी। अंतर्बहिश्च भूतानां पश्यन् कर्माणि चारणैः उदासीनैवाध्यक्षो वायुरात्मेव देहिनो। హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అంతర్బహిశ్చ భూతానాం పశ్యన్ కర్మాణి చారణైః ఉదాసీన ఇవాధ్యక్షో వాయురాత్మేవ దేహినాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సూర్యప్రకాష్ రావు ప్రభు, భారతి మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. అంతర్బహిశ్చ భూతానాం పశ్యన్ కర్మాణి చారణైః ఉదాసీన ఇవాదక్షో వాయురాత్మేవ దేహినాం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామం. అంతర్బహిశ్చ భూతానాం పశ్యన్ కర్మాణి చారణైః ఉదాసీన ఇవాధ్యక్షో వాయురాత్మేవ దేహినాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాం. అంతః ఆంతరంగము, బహి అంతరముగాను, అంతరముగాను బహిః బాహ్యమునను, మరియు భూతానాం జీవుల యొక్క పశ్యన్ గాంచుచు కర్మాణి కర్మలను కారణైః వేగులచే ఉదాసీనః ఉదాసీనుడు ఇవ అధ్యక్షః మాతృడు వాయుః ప్రాణవాయువు ఆత్మ ప్రాణశక్తి వలే దేహినాం దేహదారుల యొక్క. హరే కృష్ణ. భావము: తన ప్రజలందరి అంతర్బాహ్య కర్మలను ఈ పృథు మహారాజు వీక్షింపగలడు. అయినను ఇతని వేగు పద్ధతిని ఎవ్వరును ఎరుగజాలరు. తన నిందాస్తుతుల విషయమున ఇతడు ఉదాసీనుడై ఉండును. అంతర్బాహ్యములలో ప్రదర్శితమైనను సమస్త కర్మలకు ఉదాసీనముగా నుండు దేహంలోని ప్రాణవాయువును ఇతడు పోలును. హరే కృష్ణ. ప్లీజ్ రిపీట్. తన ప్రజలందరి అంతర్బాహ్య కర్మలను ఈ పృథు మహారాజు వీక్షింపగలడు. అయినను ఇతని వేగు పద్ధతిని ఎవ్వరును ఎరుగజాలరు.
తన నిందాస్తుతుల నిందాస్తుతుల విషయమున ఇతడు ఉదాసీనుడై ఉండును. అంతర్బాహ్యములలో ప్రదర్శితమైనను సమస్త కర్మలకు ఉదాసీనముగా నుండు. దేహములోని ప్రాణవాయువును ఇతడు పోలును. శ్రీకృష్ణ జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. మనము ఇక్కడ పృథు మహారాజుని ఆ 100 మాగధాదులు స్తుతి పృథు మహారాజు యొక్క విశేషమైనటువంటి లక్షణాలను ఆ 100 మాగధాదులు కీర్తిస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నాం. ఈ క్రమంలోనే ఇంతకుముందు ఆయనను గురించి కీర్తిస్తూ ఉన్నటువంటి సందర్భాలలో ఆయన యొక్క దివ్యమైనటువంటి లక్షణాలను 10వ శ్లోకంలో ఆయన్ని ఆ 100 మాగధాదులు కీర్తిస్తూ ఉన్నటువంటి ఈ పృథు మహారాజు అనుసరింపనున్నటువంటి ఉపాయములను ఎవ్వడు ఎరుగజాలడు. ఈయన యొక్క కర్మలు అతి గూఢంగా నుండును. ఈయన చేసే ప్రతి పని కూడా జయప్రదమగును. కానీ అది ఏ విధంగా జయప్రదమవుతుంది అనేటువంటి విషయాన్ని ఎవ్వడు తెలుసుకొనజాలరు. మరి అలాగే ఈయన యొక్క రహస్య సంపదలు, అంటే ఈయన యొక్క సంపద అంతా గోప్యంగానే ఉంటుంది. మరి అపరిమితమైన మహిమలను కలిగిన ఈ సద్గుణాలకు నిధి అయినటువంటి ఆ సద్గుణాలకు నిధిగా విరాజిల్లుతూ ఉండేటువంటి ఆయన యొక్క స్థానము ఎల్లప్పుడూ స్థిరంగానే కొనసాగుతూ చక్కగా కొనసాగుతూ ఉండును. సముద్ర దేవతయగు వరుణుడు పూర్తిగా జలం చేత కప్పబడి ఉన్నట్లుగా ఈయన ఆ విధంగా గంభీరంగా కప్పబడి ఉంటాడు అనేటువంటిది పూర్వపు శ్లోకాలలో, అంటే అన్నిటిగా మనం ఆ శ్లోకంలో ఆ పృథు మహారాజు యొక్క స్థితిని కొనియాడుస్తూ ఇంకా ఆయనను గురించి ఆ 100 మాగధాదులు ఈ విధంగా కీర్తిస్తూ ఉన్నటువంటి సందర్భం ఈరోజు మనం చూస్తూ ఉన్నటువంటిది. దురాసదో దుర్విషః. ఈయన ఎటువంటి వాడంటే దురాసద దుర్విషః, దరి చేరడానికి అసాధ్యుడు. అంటే ఆయన్నెవడు కూడా దరి చేరలేరు అనేటువంటి విధంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. అలాగే
ఇంకా చెప్తున్నటువంటిది దుర్విషహ, దురాసదహ అంటే ఆయనను దుర్ అంటే కష్టంతో ఉండేటువంటి, అసద సమీపం అంటే ఆయన్ని సులభంగా సమీపించలేరు. దాని అర్థం ఇక్కడ ఏం చెప్తారంటే ఆయన సత్వస్థితిలోను ధర్మనిష్ట ఆత్మ నిగ్రహం కలిగినటువంటి వాడు కనుక. అంతకుముందు కూడా చెప్పబడింది సంవృతాత్మ అంటే తనను తాను నియంత్రించుకునేటువంటి వాడు. ఒకవేళ పృథు మహారాజుని ఎవరైనా తేలికగా ఆయన్ను సంప్రదించి వారి వారి యొక్క స్వార్థం కొరకు ఆయనకు ఏవైనా చెప్తే ఆయన వాటి చేత ప్రభావితుడు కాడు అంది అర్థం అది ఇక్కడ. ఎందుకంటే ఇంతకుముందు శ్లోకాల్లో ఆయన చాలా చల్లటి చూపులతోనూ ప్రేమమయమైనటువంటి చూపులతోనూ చక్కని చిరునవ్వు కలిగినటువంటి ముఖార విందంతో ప్రజలందరినీ ఆకర్షిస్తాడు అని చెప్పి ఇవాళేమో దగ్గరికి ఎవడు రాలేడు అంటే దాని అర్థం అలా కాదు ఇక్కడ చెప్పబడుతుంది. సో అంటే ఆయనకి ఎవరైనా ఏదైనా దుస్సలహాలు ఇచ్చే అంటే రాజు దగ్గర చాలా మంది సలహాదారులు, రాజు మంత్రులు, ముఖ్య సలహాదారులు, అంతరింగిక సలహాదారులు అలా చాలా మంది ఉంటారు. కానీ వాళ్ళంతా పక్కన ఉన్నప్పటికీ కూడా ఒక్కొక్కడు ఎవడైనా స్వార్థంతో ఏవైనా విషయాలను చెప్పినట్లయితే అంటే దీని అర్థం దురాసదుహు అంటే సులభంగా ఆయనను ఇతరులు ప్రభావితము చెయ్యలేరు. ఎందుకంటే ఆయన తనను తాను జయించినటువంటి వాడు, అంతర్ముఖుడైనటువంటి వాడు. కాబట్టి ఇతరులు ఆయనను జయించడం అనేటువంటిది అంటే ఇతరులు ఆయనని ప్రభావితం చేయడం అనేటువంటిది సాధ్యం కాదు అని చెప్పేటువంటిది. అలాగే దుర్విషహ అని చెప్పబడినటువంటిది సహింపరానివాడు అని అర్థం చెప్పుకున్నాం. అదేంటి? అంతకుముందు శ్లోకాలలో ఆయన కరుణామయుడు అని చెప్పుకున్నాము, ప్రేమ పూర్వకుడు, ఆత్మ నిగ్రహం కలవాడు, అలాంటి వాడు సహింపచాలని వాడు అని అంటే ఇది మళ్ళీ వ్యతిరేకంగా ఉన్నటువంటి పదంగా అనిపిస్తూ ఉంటుంటుంది కదా. సో ఇంతకు ముందు చెప్పినట్లుగానే కరుణ ఉన్న చేట బలహీనత అవసరం ఉండదు, ధర్మాన్ని రక్షించేటువంటి శక్తి ఆయన ఉన్నటువంటి వాడు. అంటే అవసరమైనప్పుడు తన శక్తిని ధర్మ రక్షణ కోసం వినియోగించగలిగేటువంటి వాడు. దుర్విషహ అంటే ఎదుర్కోవడం కష్టంగా ఉండేవాడు లేదా భరించడానికి కష్టంగా ఉండేవాడు, సహింపరానివాడు అంటారు. అందుకనే సో మళ్ళీ అసన్నోపి విదూరవత్ ఆయన చాలా దగ్గరగా ఉంటాడు అని చెప్తున్నారు. అసన్న అంటే దగ్గరగా ఉన్నవాడు, అపి అంటే అయినప్పటికీ, విదూరవత్ చాలా దూరంగా ఉంటాడు. సో ఇది మన యొక్క స్థితిని బట్టి ఇది మనం చాలా చోట్ల భగవంతుడి గురించి చెప్పినటువంటి సందర్భాలలో భగవంతుడు ఉన్నాడు అని మనం శరణుజొచ్చి ఆయనకు పూర్తిగా ఉంటే ఆయన మన పక్కనే ఉంటాడు, మనకు ఎంతో సమీపంలో ఉంటాడు, మన హృదయంలోనే ఉన్నాడు. హృదయస్థ పరమాత్మను ఎరగగలిగినప్పుడు దేవుడు ఎక్కడున్నాడు అంటూ ఎతికామనుకోండి, ఎక్కడున్నాడు అని ఎక్కడా కనిపించడు. ఎక్కడున్నాడు? మన హృదయంలోనే. ఇదేదో సినిమా మనకి చూపెడతారు కదా శ్రీరామదాసు సినిమాల్లో. రామదాసు చివరికి రాముడి కోసం వెతుకుతూ ఉంటాడు అడివంతా. అందరికి వాళ్ళకి కనపడ్డావు, వీళ్ళకి కనపడ్డావు, నాకు కనపడలేదు అని అంటే చూపెట్టారు. అది మనకి మరి ఎంతవరకు అనేది చివరికి ఎక్కడో లేడు, నీ హృదయంలోనే ఉన్నాడంటే అయితే నేను చూసుకుంటానని చూస్తాడు కదా. అలా మరి మనకి ఒక నమ్మకం విశ్వాసం ఉన్నప్పుడు దగ్గర ఎంతో మంచి అనిపిస్తూ ఉంటుంది. మనం ఇది చాలా మందికి చాలా అనుభవపూర్వకమైనటువంటి విషయాలు. ఎవరితోనైనా మనకి ఆప్యాయంగా మంచిగా ఉన్నంత కాలం వాళ్ళతో మంచిగా అనిపిస్తాయి, వాళ్ళు చేసే పనులు చాలా మంచిగా అనిపిస్తాయి మనకి, మనం కూడా వాళ్ళకి చాలా మంచిగా అనిపిస్తాం. కానీ భేదాలు వచ్చాయనుకోండి, వాళ్ళని చూడగానే మనకు చిరాకు పుడుతుంది, మనల్ని చూడగానే వాళ్ళకి చిరాకు పుడుతుంది. అంతకుముందు ఎంతో ఇదిగా ఉన్నటువంటిది కూడా. సో కాబట్టి మన యొక్క ఇదిని బట్టే మనకి ఉండేటువంటి విషయాలు అనేటువంటిది ఇక్కడ చెప్పుకోబడేటువంటిది. పృథు మహారాజు ప్రజలందరికీ చాలా దగ్గరగా ఉంటాడు.
ఆయన ఎంతో గంభీరత మహత్తు కారణంగా ఆయన ఎవ్వరికి ఆయనను అధిగమించలేరు. ఎందుకంటే ఆయన ప్రజల పట్ల చాలా సౌమ్యత కలిగినటువంటి వాడు, అదే సమయంలో ధర్మం ఎడ అచంచలత్వం కలిగి ఉన్నటువంటి వాడు, స్థిరమైన నిర్ణయం తీసుకునగలిగేటువంటి వాడు. అలాగే ఇక్కడ మనకు ఈ శ్లోకంలో భావములు అరణి నుండి అగ్ని పుట్టిన చందమున వేణుని ఇక్కడ చెప్తున్నారు, వేణుని యొక్క మృత శరీరము నుండి జన్మించిన వాడు. కాబట్టి ఇక్కడ సాధారణంగా మనకి అగ్ని ఆ కాష్టాల రాపిడి, రాళ్లను రాపిడి చేస్తూ ఉంటే అగ్ని జనిస్తూ ఉంటుంది. ఏంటి అవి? వాస్తవానికి అవి సాధారణంగా ఏంటికి పనికిరాని రాళ్లలాగా అనిపిస్తూ ఉంటాయి కాష్టం, లేదా కట్టెల నుండి అగ్ని వచ్చింది అనుకోండి. కట్టెలు అంతకుముందు ఎంతో చెత్తా చెదారం లాంటివి ఉన్నప్పటికీ కూడా దాని నుంచి ఉద్భవించినటువంటి అగ్ని ఎంతో పవిత్రత ఉంటుంది, దాన్ని ఎవడో కూడా దరిచేరలేరు. సో అలాగే దుర్మార్గుడైనటువంటి వేణుని యొక్క మృత శరీరం నుండి వచ్చినంత మాత్రాన అతడు అరణి నుండి పుట్టిన అగ్ని, అంటే వేణుని యొక్క అరణి నుండి, అంటే ఆ మృత శరీరమైనటువంటి. సో సాధారణంగా ఈ అరణి అనేటువంటిది ఏంటంటే వేదకాలం పూర్వకాలంలో ఆ కట్టెలను లేదా రాళ్ళని ఇలా రుద్దటం ద్వారా, లేదా కట్టెలను ఇలా రాసి అగ్ని జనరేట్ చేస్తారు. ఏది? యజ్ఞయాగాదులు చేసేటువంటి సమయంలో అగ్నిని ఉత్పత్తి చేసేది. సో ఇక్కడ అరణి నుండి ఉద్భవించినటువంటి అగ్నితో ఆయన పోల్చబడినటువంటి వాడు. అగ్ని ప్రకాశిస్తుంది, శుద్ధి చేస్తుంది, శక్తిని ఇస్తుంది, అవసరమైతే దహనం చేస్తుంది. అంత తేలికగా కూడా అనచలేము. అలాగే పృథు మహారాజు కూడా అగ్ని నుండి చుట్టూ ఉండి మనం అగ్ని కాసుకోవచ్చు, కానీ అగ్నిలోనికి వెళ్ళి మనం ఏం చూడలేం, దగ్గరగానే ఉంటాం, దాన్ని టచ్ చేయలేం కదా. సో వేణు మహారాజు కూడా అలాగే అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఇక్కడ అగ్ని ఉపమానం అనేటువంటిది, ఎందుకంటే అగ్ని దగ్గరగా వెళ్తే వేడి అనుభవిస్తాం, దూరంగా ఉంటే ఆ వేడి తక్కువగా ఉంటుంది. అలాగే ధర్మాన్ని అనుసరించేటువంటి వారికి రక్షణ, ప్రేమ పృథు మహారాజు ద్వారా లభిస్తుంది అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశము. సో మనం దీన్ని చూసినట్లయితే వినయం ఉంటే ఆ వినయాన్ని, అంటే సాధారణంగా అనిపిస్తూ ఉంటుంది భక్తులు ఏమీ మాట్లాడకపోతే, లేదా సాధారణంగా ఎవరైనా ఏదైనా చేస్తూ ఉంటే మాట్లాడకపోతే బలహీనుడేమో అని అనుకుంటూ ఉంటారు. కానీ భక్తుల్లో ఉండేటువంటి వినయము పిరికితనం లాగా చూడడానికి అవసరం లేదు. వాళ్ళలో ఉండేటువంటి కరుణ ఉంటుంది, ఆ కరుణ అధర్మానికి లొంగదు. సో ఇక్కడ పృథు మహారాజు కూడా అలాగే సహనంలో ఉంటారు, కానీ ధర్మాన్ని విడిచిపెట్టకుండా ఉండేటువంటి సహనం ఉంటుంది. అందుకే మనకి చైతన్య మహాప్రభుల వారు శిక్షాష్టకంలో చెప్పిన విషయాలను గుర్తు చేసుకోవచ్చు. సో ఆ విధంగా మరి ఆ పృథు మహారాజు తనను తాను నియంత్రించుకునేటువంటి వాడు అయినప్పటికీ కూడా, అంతర్ముఖుడు అయినప్పటికీ కూడా దురాసద దుర్విషహ అంటూ చెప్పబడుతూ ఉన్నటువంటి, అంటే ఇతరులు అతన్ని సులభంగా ప్రభావితము చెయ్యలేనంతటి స్థిరంగా ఉండేటువంటి వాడు అనేది మనము ఇక్కడ అర్థం చేసుకోవలసినటువంటి విషయం. అలాగే మనకి ఇంకా ఈ శ్లోకంలో, తదుపరి శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం హరే కృష్ణ. అంతర్బహిశ్చ భూతానాం పశ్యన్ కర్మాణి చారణైః ఉదాసీన ఇవాధ్యక్షో వాయుః ఆత్మేవ దేహినాం. సో ఈ పృథు మహారాజు, ఇంకా వాళ్ళు ఆ 100 మాగధాదులు ఆయన గురించి చెప్తూ ఉన్నటువంటిది. ఈ పృథు మహారాజు మరి ఎంతో గంభీరతతో ఉన్నప్పటికీ కూడా ఆయన, సో ఇక్కడ చెప్తున్నారు, ప్రజలందరి
అంతర్బాహ్య కర్మలను ఈ పృథు మహారాజు వీక్షింపగలడు. అయినను ఇతని వేగు పద్ధతిని ఎవ్వరును ఎరుగజాలరు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఈ పృథు మహారాజు చేసేటువంటి వేగు పద్ధతి అంటే మామూలుగా మనం వాడేటువంటి పదము గూఢాచారము లేదా ఆయన యొక్క నిగూఢమైనటువంటి ఆ రహస్య పద్ధతి, గూఢాచారులు అంటారు కదా, అలాంటి స్పై విధానము అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఈయన యొక్క గూఢచార పద్ధతి ఎవడు కూడా తెలుసుకోలేరు, ఎరుగజాలరు అని చెప్తూ, ఇంకా ఏంటంటే ఈయన యొక్క ఆయన పృథు మహారాజు తన యొక్క నిందా స్తుతుల విషయంలో ఉదాసీనుడై ఉండును. ఇంతకుముందు కూడా చెప్పుకోబడినట్లుగా ఆయన సహనంలో దరిత్రిని పోలినట్లుగా ఇంతకుముందు కూడా చెప్పబడినటువంటి అంశము. సో కాబట్టి ఎంతో సహనశీలుగా ఉంటాడు. ఏవైనా మరి అంటే అజ్ఞానవశమున ఎవడైనా అపరాధాలు చేసినప్పటికీ కూడా వారిని క్షమిస్తూ ఉండగలిగేటువంటి సహనంతో ఉండగలుగుతాడు. ఆయన యొక్క నిందాస్తుతులను ఆయన అంటే ఆ పృథు మహారాజు క్షమించగలిగేటువంటి స్థితిలో ఉండేటువంటి వాడు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. కానీ అంతర్బాహ్యముల ప్రదర్శితమైనటువంటి ఆయన సమస్త కర్మలకు ఉదాసీనంగా నుండును అంటూ చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నట్టు. అంటే ఈ పృథు మహారాజు బాహ్యంగాను అంతరికంగాను ఉన్నప్పటికీ కూడా అంతర్బాహ్యాలలో అంటే ఇక్కడ మనకి ఎందుకంటే ఈయన భగవంతుని యొక్క శక్తి ఆవేశ అవతారం కనుక భగవంతుడు కనుక ఏ విధంగా అయితే బాహ్యంలోనూ ఆంతరంగంగానూ ఉన్నాడో అలాగే ఈయన కూడా ఆ విధంగా అంతర్బాహ్యాలయందు ప్రదర్శితమైతూ ఉంటాడు అనేటువంటి విషయము ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఆ విధంగా ఈయన ఎలా పోల్చబడినాడు అంటే ఆ ప్రాణవాయువు ఏ విధంగా అయితే ఒక వ్యక్తి యొక్క లోపల అంతటా వ్యాపించి ఉంటుందో ఆ విధంగానే ఈ జనులందరి యొక్క స్థితులను ఆయన తెలుసుకోగలుగుతాడు అనే విధంగా చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి ఆయన ప్రజలందరి యొక్క వాళ్ళు బాహ్య పరిస్థితి వాళ్ళ యొక్క ఆంతరంగిక పరిస్థితులన్నిటినీ కూడా ఈ పృథు మహారాజు తెలుసుకోగలుగుతాడు. కానీ ఆయన యొక్క స్థితిని ఎవడు కూడా సరిగా అవగాహనం చేసుకొనలేరు అనేటువంటి విషయము మనకి ఇక్కడ ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఆయన ఒక నిగూఢమైనటువంటి విధానంగా ఉండేవాడు అనేటువంటిది ఇక్కడ అర్థం చేసుకోవలసినటువంటి విషయంగా చెప్తూ ఉన్నటువంటిది. ముఖ్యంగా ఆయన అంటే ఆ అంతర్బాహి అంటే లోపల బయట అంతర్గతంగాను బాహ్యంగాను ప్రజల యొక్క బయట పరిస్థితులను మాత్రమే కాకుండా వారి యొక్క అవసరాల సమస్యలు ప్రవర్తనలు మొదలైనటువంటి వాటినన్నిటిని కూడా తెలుసుకోగలగాడు. అందుకనే పశ్యన్ కర్మాని అంటూ చెప్పబడుతున్నటువంటి. అలాగే చారునైహి సమాచారాన్ని చారుణులు అంటే ఆ గూఢచార వ్యవస్థ ఆయన ఆ విధమైనటువంటి సమాచారాన్ని ఆ వేగులు అంటే ఆయన యొక్క దూతలు లేదా
గూఢ గూఢ గూఢచారులు అనేటువంటి అర్థం వస్తూ ఉంటుంటుంది. సో కాబట్టి మరి పృథు మహారాజు ప్రజలకు నిజమైనటువంటి పరిస్థితులను తెలుసుకునే విధంగా ఆయన యొక్క గూఢాచార వ్యవస్థ ఉంటుంది. ఆహారం అందుతుందా, ప్రజలకు సరిగా ఉన్నదా, రక్షణ ఉన్నదా, ధర్మాచరణ జరుగుతుందా లేదా సమాజంలో, లేదా ఎవరైనా దోపిడీకి గురవుతూ ఉన్నారా, ఎవరైనా దోపిడీ చేస్తూ ఉన్నారా, లేదా ఎవరైనా ప్రజలను బాధిస్తూ ఉన్నారా అనేది రాజులు పూర్వకాలంలో వారి యొక్క గూఢాచార వ్యవస్థ ఉండేటువంటిది. వారినే చారుణులు, దూతలు అన్నమాట. అంటే రాజుకు రాజ్యంలో ఉండేటువంటి ప్రజల యొక్క పరిస్థితిని తెలియచేసేటువంటి వ్యక్తులు అని అర్థం చేసుకోవచ్చు. ఇక్కడ వేగులు మనకి ఇందులో చారుణైహి అంటే వేగుల చేత, అంటే ఆ ప్రజల యొక్క పరిస్థితులను ప్రభువుకి, రాజుకి అందజేసేటువంటి వాళ్ళు. ఎందుకంటే వాస్తవమైనటువంటి సమాచారాన్ని తెలుసుకోకుండా మనం నిర్ణయాలు తీసుకుంటే అది ప్రమాదకరం అవుతూ ఉంటుంది. కాబట్టి సరైనటువంటి సమాచారాన్ని తీసుకొని ధర్మబద్ధమైనటువంటి బుద్ధి ద్వారా నిర్ణయాలు తీసుకున్నట్లయితే ప్రజలకు మంచి పరిపాలన అందించబడుతూ ఉంటుంది. అలాగే ఆయన పక్షపాతం లేకుండా ఒక పరిరక్షకుడు, ఇవ అధ్యక్ష అని చెప్తున్నటువంటి. సో అధ్యక్షుడు అంటే పర్యవేక్షకుడు లేదా అధికారి. ఒక అధికారి ఏ విధంగా అయితే మరి తన పరిధిలో ఉన్నటువంటి వాటినన్నిటినీ సంరక్షించుకోగలుగుతుంటాడో అలాగే ఈయన చేస్తూ ఉన్నాడు. అలాగే వాయురాత్మేవ దేహినాం, వాయువు మరియు ఆత్మ యొక్క ఉపమానం ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో మనకి శ్వాస ద్వారా జీవం ఉన్నట్లుగా, అంటే ఎవడన్నా పొయ్యాడా లేడా చూడాలంటే ముక్కు దగ్గర వేలు పెట్టి శ్వాస రావట్లేదు అనుకోండి, వీడు పొయ్యాడని చెప్తాం కదా. సో కాబట్టి చాలా చక్కని ఉపమానంగా చెప్పబడుతూ ఉంటుంది, ఆచార్యులు చెప్తూ ఉంటుంటారు. జీవన్ అనుభూతి శ్వాస ద్వారా వాయువు శరీరంలో ప్రవహిస్తూ ఉన్నప్పుడు తెలుస్తూ ఉంటుంది. సో అలాగే ఇక్కడ మరి ఈయన సాక్షిగా మరి జీవానికి ఆధారంగా ఉన్నటువంటి వాయువులాగా పనిచేస్తాడు. ఎందుకంటే వాస్తవానికి నిజమైనటువంటి సాక్షి ఎవరు? హృదయస్థ పరమాత్ముడైనటువంటి ఆ భగవంతుడు. ఎందుకంటే మనకు భగవద్గీతలో చెప్పబడుతూ ఉంటుంది, ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఉపద్రష్ట హనుమంత, అన్నీ ఒక చెట్టుపై ఉండేటువంటి రెండు పక్షులు కదా, ఆత్మ పరమాత్మలు, క్షేత్రజ్ఞుడు సర్వక్షేత్రజ్ఞుడు. సో కాబట్టి ఆయన మరి వాస్తవ నిజమైనటువంటి అన్నింటినీ గమనించేటువంటి వాడు పరమాత్మ. ఆ పరమాత్మ యొక్క అంశ అయినటువంటి పృథు మహారాజు ఇక్కడ మన అంటే ప్రజల యొక్క కార్యకలాపాలకు ఆయన సాక్షిగా, మరి వాస్తవానికి మన యొక్క నిజమైనటువంటి అంటే మన యొక్క కార్యకలాపాలకు, సర్వజీవుల యొక్క కార్యకలాపాలకు సాక్షిభూతి ఆ పరమాత్ముడు, ఉపద్రష్ట హనుమంత అని చెప్తూ ఉంటుంటాం అన్నిటినీ. ఎందుకంటే మనం మర్చిపోతాం మనకు సంబంధించినటువంటి విషయాలు. ఈ స్థూల శరీరాన్ని వదిలి సూక్ష్మ శరీరంతో వేరొక శరీరాన్ని ఆశ్రయించినప్పుడు గతానికి సంబంధించిన అంశాలన్నీ మర్చిపోతాం. కానీ పరమాత్మ మన ఆలోచనలు, మన కోరికలు, మనం ఉన్నటువంటి పనులు, మన మాటలు, మన ఉద్దేశాలు అన్నీ ఆయన తెలుసుకోగలుగుతాడు. సో ఇక్కడ ఆ విధంగా పర్యవేక్షణ ఉన్నటువంటి ఒక గొప్ప రాజుగా పృథు మహారాజుని వాళ్ళు కీర్తిస్తూ ఉన్నటువంటి అంశము. సో మనం చూస్తూ ముఖ్యంగా ఇవాళ వాటిలలో ఇతరుల చేత సులభంగా ప్రభావితుడు కాడు, ప్రజలందరినీ పక్షపాతం లేకుండా పర్యవేక్షించేటువంటి వాడు పృథు మహారాజు అనేది ఇవాల్టి శ్లోకాలలో మనం తెలుసుకునేటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా